އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ތިބޭފުޅުންނާ މިވަގުތު މި ބައްދަލުކޮށްލީ ހޯޑެއްދޫގަ މި ކުރިއަށް ގެންދާ މަގު ހެދުމުގެ ޒަމާނީ ފެންވަރަށް މަގުތައް ތަރައްޤީ ކުރުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމަށް މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދިނުމަށް. މި ރަސްމިއްޔާތަށް ޝަރަފުވެރިކޮށްދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. ނާއިބު ރައީސް މި ސަރަހައްދަށް ވަޑައިގަތުމާއެކީގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ރަސްމިއްޔާތު މިހާ ހިސާބުން ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إذا جاء نصر الله والفتح ورأيت الناس يدخلون في دين الله أفواجا فسبح بحمد ربك واستغفره إنه كان توابا. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، ރައްޔިތުންގެ މަޖިލީހުގެ މަޑަވެލި ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝަމީޒް، މިނިސްޓާ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ އިސްމާއިލް ޙަމީދު، އެމްޓީސީސީގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓާ މުޙައްމަދު ޖަމްޝީދު، ގާފްދާލް އަތޮޅު ކައުންސިލްގެ ރައީސް ޙަސަން ފައިހަތު ޤުދުރަތުﷲ، ގާފްދާލް ހޯޑެއްދޫ ކައުންސިލްގެ ރައީސް ޙުސައިން ވާރިޝް، ކައުންސިލްގެ މެމްބަރު، ޑަބްލިއުޑީސީގެ މެމްބަރުން އަދި މި ހަފްލާއަށް ވަޑައިގެން ތިއްބެވި ހޯޑެއްދޫގެ ލޮބުވެތި ރައްޔިތުން، ގާފްދާލް ހޯޑެއްދޫ މަގުހެދުމުގެ މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށުމަށްޓަކައި މި ބޭއްވޭ ޚާއްޞަ ހަފްލާއަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ޖަލްސާ ފައްޓަވައިދެއްވީ ޢަބްދުﷲ މާން ޢަބްދުލް މުހައިމިން. މި ހަފްލާ ތިޔަ ބޭފުޅުންނަށް ހުށަހަޅައިދޭނީ އަޅުގަނޑު ނައުމާ މުޙައްމަދު. ހޯޑެއްދޫގެ މަގުތައް ރަނގަޅު ފެންވަރަކަށް ހެދުމަކީ ހޯޑެއްދޫގެ ރައްޔިތުން އަބަދުވެސް އުއްމީދު ކުރާ ކަމެއް. ވީމާ، މި މަޝްރޫޢުގެ ޢަމަލީ މަސައްކަތް ފެށޭކަމީ އަޅުގަނޑު ހިތުން ހޯޑެއްދޫގެ ހުރިހާ ރައްޔިތުން ވެސް އުފާ ކުރާނެ ކަމެއް. މި މަޝްރޫޢުގެ ސަބަބުން ބޯކޮށް ވާރޭ ވެހުމުން މަގުމަތީގެ ފެން ހެދި ޗަކަވުން ހުއްޓުވޭނެ. އަދި މަގު ހެދުމުން ދުއްވާ ތަކެއްޗާ ހިނގާފައި އުޅޭ މީހުންނަށް ވެސް ގިނަ ފަސޭހަތަކެއް ލިބޭނެ. މި ހަފްލާގެ ބައިވެރިންނާ މުޚާޠަބު ކުރައްވާ އެއްޗެއް ވިދާޅުވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ހޯޑެއްދޫ ކައުންސިލްގެ ރައީސް ޙުސައިން ވާރިޝްގެ އަރިހުން. بسم الله الرحمن الرحيم. الحمد لله، الصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، މަޑަވެލި ދާއިރާގެ ޢިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝަމީޒް، މިނިސްޓްރީ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ އިސްމާއިލް ޙަމީދު، އެމްޓީސީސީގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު ޖަމްޝީދު، އަތޮޅު ކައުންސިލްގެ ރައީސް ޙަސަން ފައިހަތު ޤުދުރަތުﷲ، ހޯޑެއްދޫ ކައުންސިލްގެ މެމްބަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން، މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ހޯޑެއްދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދަކީ ވަރަށްވެސް އުފާވެރި ދުވަހެއް. ހޯޑެއްދޫގެ ތަރައްގީގެ ޗޭނަށް އިތުރު ބޮޅެއް އިތުރު ކުރެވިގެންދާ ދުވަހެއް. މިކަމަށްޓަކާ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް ހޯޑެއްދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، މި މައިދާނަކީ ވަރަށްވެސް ތާރީހީ މައިދާނެއް. ހޯޑެއްދޫގެ ތާރީހުގަ އެންމެ ކާމިޔާބު ޕްރޮޖެކްޓްތައް އިފްތިތާހުވެގެން ދިޔަ މައިޒާން. އުއްމީދަކީ ހަމަ މިއަދު މި މައިޒާނުގަ ކުރިއަށް މިދާ، އިފްތިތާހުވެގެން މިދާ ޕްރޮޖެކްޓަކީ ވެސް ހަމަ އެހާމެ ކާމިޔާބު ޕްރޮޖެކްޓަކަށް ވެގެން ދިއުން. މި ސަރުކާރުގެ މި ރަށަށް ރައީސް ޖުމްހޫރިއްޔާ ވެވަޑައިގެންފައިވާ ވައުދުތަކުގެ ތެރޭގަ އެންމެ މުހިއްމު އެއް ވައުދެއް ހޯނޑެއްދޫގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ހައްދަވައިދެއްވުން. މާތް ﷲ ގެ އިރާދަފުޅާ އެކު މިއަދު މި އެ މުހިއްމު ވައުދު ފެށިގެންދާ ދުވަސް، އަމަލީ މަސައްކަތް ފެށިގެންދާ ދުވަސް. މާގިނަ ދުވަސްތަކެއް، މާ ލަސްތަކެއް ނުވެ އިރާދަ ކުރެއްވިއްޔާ، ރައީސް ޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ ހޯނޑެއްދޫ ވެފައިވާ ހުރިހާ ވައުދުތަކެއް ފެށިގެން ދާނެ. ގިނަ ވައުދުތައް މިހާރު ވަނީ ޕްރޮޖެކްޓްތަކުގަ ސޮއި ކުރެވިފަ. އަމަލީ މަސައްކަތް ފެށުމަށް ތައްޔާރު ކުރެވިފަ ވަނީ. މާގިނަ ލަސްތަކެއް އަޅު މިހެން މި ދެންނެވީ، އަޅުމެން މާޒީއަށް ބަލާއިރުގަ، ވޭތުވެދިޔަ ސަރުކާރުގެ އެންމެ ފުރަތަމަ ޕްރޮޖެކްޓް ހޯނޑެއްދޫގަ ފެށިގެން ދިޔައީ ކައުންސިލް އިންތިހާބުގެ ކެމްޕެއިނަށް. އެއީ ހަގީގަތް. މިއަދު ހަމަ އެއާ އެއްގޮތަށް، ހަމަ އެ ސްޕީޑުގަ ހޯނޑެއްދޫގެ މި ސަރުކާރުގެ ފުރަތަމަ ޕްރޮޖެކްޓް ފެށިގެން މި ދަނީ ވެސް ކައުންސިލް އިންތިހާބާ ދިމާކޮށް ކަމީ އަޅުގަނޑުމެން ހަމަ އުފާކުރަންޖެހޭ ކަމެއް. މި ހަގީގަތަށް ބަލާފަ އަޅުމެންނަށް ދެންނެވޭކަށް ނެތް މާބޮޑު ލަހެއް އެބައުޅޭ. އެއްވެސް ލަހެއް ނެތް. އެއް ވަގުތެއްގަ، އެއް އިރެއްގަ އިއްތިފާގުން މި ޕްރޮޖެކްޓްތައް ފެށިގެން މިދަނީ. އިރާދަކުރެއްވިޔާ މި ޕްރޮޖެކްޓާ އެއްކޮށް ހޯނޑެއްދޫ ކައުންސިލް އަޅުމެން ކާމިޔާބު ކުރާނަން. ވަލްޙަމްދުލިއްލާހި ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ކައުންސިލްގެ ރައީސް. މި ހަފްލާގެ ދެން އޮތީ ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް އިންތިޒާރު ކުރައްވާ ވަގުތުކޮޅު. އާދެ، ގަފްދާލް ހޯނޑެއްދޫ މަގުހެދުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުން. އެގޮތުން ގަފްދާލް ހޯނޑެއްދޫ މަގުހެދުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފައްޓަވައި ދެއްވާނީ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް، އަދި އަރިހުގެ ބައިވެރިވަޑައިގަންނަވާނީ، ރައްޔިތުންގެ މަޖިލީހުގެ މަޑަވެލި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޝަމީޒް، މިނިސްޓާ އޮފް ސްޓޭޓް ފޯ ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާ އިސްމާއިލް ޙަމީދު، ހޯނޑެއްދޫ ކައުންސިލްގެ ރައީސް ވާރިޝް، އަދި އެމްޓީސީސީގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓާ މުޙައްމަދު ޖަމްޝީދު. މިހާ ހިސާބުން މިއަދުގެ މި އުފާވެރި ހަފްލާ ނިމުނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދުން. ވައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ގެނެސްދިނީ ގާފްދާލް ހޯޑެއްދޫ މަގުހެދުމުގެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުމަށް މި ބޭއްވި ހާއްސަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ވެސް ޝަރަފުވެރިކޮށްދެއްވީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛް ޙުސައިން މުޙައްމަދު ލަތީފް. އާދެ، ހޯޑެއްދޫގެ މަގުހެދުމުގެ މަޝްރޫޢަކީ ހަމަ މިރަށަށް ވަރަށް ބޭނުންތެރި މަޝްރޫޢެއް ކަމަށް ދެންމެ ވެސް ވާހަކަ ދެއްކި ލޯކަލް މި ކައުންސިލް ރައީސް މިވަނީ ފާހަގަ ކުރައްވާފަ. އާދެ، މިހާ ހިސާބުން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިން ރަސްމިއްޔާތު ކުރުކޮށްލާފަ ވަކިވެލާނަން. ބާއްޖަވެރި އަދި އަމާން ދުވަހަކަށް އެދެމުން. ވައްސަލާމު ޢަލައިކުމް.